안녕하세요. 건강지킴이입니다. 오늘도 건강 챙기러 오신 여러분 반갑습니다. 뼈가 튼튼해야 100세까지 거뜬하다는 말 들어보셨나요? 하루하루 무너지지 않는 뼈 건강이야말로 진짜 자산입니다. 오늘은 골다공증에 대해 다뤄보겠습니다. 평소엔 아무 느낌 없지만 어느 날 갑자기 큰 문제로 나타날 수 있는 골다공증. 지금부터 하나하나 알아볼게요. 골다공증은 말 그대로 뼈에 구멍이 숭숭 뚫린 것처럼 약해지는 질환입니다. 뼈는 단단하고 단순한 구조물처럼 보이지만 실제로는 끊임없이 만들어지고 흡수되는 과정을 반복하는 살아있는 조직입니다. 그런데 이 균형이 깨지면 문제가 생깁니다. 즉, 새로운 뼈가 만들어지는 속도보다 기존 뼈가 흡수되는 속도가 더 빨라지면 뼈는 점점 약해지고 구멍이 많아지며 밀도가 떨어지게 됩니다. 이 상태를 바로 골다공증이라고 합니다. 골다공증은 특히 중년 이후 여성에게 많이 나타나는데 여성 호르몬인 에스트로겐이 뼈의 흡수를 억제하는 역할을 하기 때문입니다. 그런데 폐경이 되면 이 호르몬이 급격히 줄어들면서 뼈가 빠르게 약해질 수 있습니다. 그래서 폐경 후 여성은 골다공증 발생 위험이 높아집니다. 물론 남성도 안심할 수는 없습니다. 나이가 들수록 뼈의 밀도는 남녀 모두에서 감소하기 때문에 누구에게나 나타날 수 있는 노년기 질환입니다. 골다공증의 원인은 다양합니다. 우선 나이는 가장 큰 위험 요인입니다. 50세가 넘으면 골밀도가 자연스럽게 떨어지기 시작하며 70세가 넘으면 그 속도가 더 빨라집니다. 또한 유전적인 요인도 작용합니다. 부모나 형제 중 골다공증이 있는 사람이 있다면 본인도 위험군일 수 있습니다. 체중이 적거나 마른 체형도 골다공증에 취약합니다. 뼈는 체중을 지탱하면서 더 단단해지는데 체중이 너무 적으면 뼈에 자극이 적어져 약해질 수 있습니다. 또 칼슘과 비타민 D 섭취 부족, 운동 부족, 과도한 음주나 흡연, 스테로이드 약물 장기 복용 등도 모두 원인이 될 수 있습니다. 또한 갑상선 기능 항진증, 류마티스 관절염, 신장질환, 위장관 흡수 장애 등 만성 질환을 앓고 있는 분들도 골다공증 위험이 높습니다. 특히 위장 질환이 있어 칼슘 흡수가 잘 안 되거나 스테로이드 치료를 받는 분들은 각별히 조심해야 합니다. 더 무서운 건 골다공증은 별다른 증상이 없이 서서히 진행된다는 점입니다. 대부분은 뼈가 부러진 뒤에야 비로소 병원을 찾게 되는데 이미 뼈가 많이 약해진 상태일 수 있습니다. 척추뼈, 골반, 손목, 대퇴골 등은 골다공증성 골절이 자주 발생하는 부위이며 이로 인해 일상생활이 힘들어지거나 심하면 생명의 위협이 될 수도 있습니다. 이렇듯 골다공증은 단순한 뼈 질환이 아니라 삶의 질을 떨어뜨리고 심각한 합병증으로 이어질 수 있는 무서운 병입니다. 하지만 조기에 발견하고 관리하면 충분히 예방할 수 있고 진행을 늦출 수도 있습니다. 다음 내용에서는 진단 방법과 치료, 예방에 대해 자세히 알려드릴게요. 건강은 준비하는 사람의 몫이라는 말 꼭 기억해 주세요. 골다공증은 뼈에 구멍이 생기고 약해지는 질환으로 쉽게 말해 뼈의 밀도가 낮아져서 부러지기 쉬운 상태를 말합니다. 특히 나이가 들수록 뼈가 자연스럽게 약해지는데 여성은 폐경 이후 여성 호르몬이 줄면서 뼈 손실 속도가 빨라져 골다공증이 더 흔히 발생합니다. 남성도 70대 이후부터는 위험이 높아지므로 누구나 주의해야 할 질환입니다. 이 병의 무서운 점은 겉으로 드러나는 증상이 거의 없다는 것입니다. 뼈가 부러지기 전까지는 특별한 이상을 느끼지 못하기 때문에 조기 발견이 어렵습니다. 그래서 흔히 조용한 도둑이라고 불립니다. 특히 척추, 손목, 고관절 등은 골다공증 골절이 자주 생기는 부위인데 고관절 골절은 고령자에게 생명까지 위협할 수 있는 큰 위험입니다. 골다공증의 주요 원인은 노화 외에도 칼슘과 비타민 D 부족, 운동 부족, 저체중, 흡연과 음주, 스테로이드 약물 장기 복용 등이 있습니다. 가족력도 중요한데 부모나 형제가 골다공증을 앓았던 경우 본인도 위험할 수 있습니다. 또한 위장질환, 갑상선 기능 이상, 신장병 등 만성 질환도 원인이 될 수 있어 전반적인 건강 관리가 중요합니다. 진단은 골밀도 검사 DXA 검사를 통해 이루어지며 뼈의 밀도가 얼마나 떨어졌는지를 수치로 확인할 수 있습니다.
결과 수치인 T- 점수가 -2.5 이하일 경우 골다공증으로 진단됩니다. 이 검사는 50세 이상 여성과 70세 이상 남성 혹은 골절 위험이 높은 사람에게 권장됩니다. 예방과 관리는 무엇보다도 평소 생활 습관이 중요합니다. 칼슘이 풍부한 음식 멸치, 우유, 두부, 시금치 등을 섭취하고 햇빛을 통한 비타민 D 합성이나 보충제를 통한 섭취도 필요합니다. 뼈에 자극을 주는 걷기, 계단 오르기, 가벼운 근력 운동 등도 꾸준히 해주는 것이 좋습니다. 흡연과 음주는 반드시 줄여야 하며 정기적인 골밀도 검사를 통해 상태를 체크하는 것도 중요합니다. 골다공증은 조기에 진단하고 잘 관리하면 충분히 예방할 수 있는 질환입니다. 뼈는 넘어졌을 때 우리를 지켜주는 마지막 방패이기 때문에 지금부터라도 관심을 갖고 뼈 건강을 챙겨야 합니다. 아무 증상이 없다고 방심하지 말고 특히 중장년층 이후에는 정기검진과 꾸준한 관리를 꼭 실천해 주세요. 골다공증으로 진단받았다고 해서 걱정만 할 필요는 없습니다. 조기에 발견하고 꾸준히 관리하면 뼈를 더 약해지는 것을 막고 골절 위험도 크게 줄일 수 있기 때문입니다. 치료의 기본은 뼈 손실을 억제하거나 새로운 뼈 생성을 촉진하는 약물 치료입니다. 대표적으로 비스포스포네이트 계열 약물이 있으며 뼈를 파괴하는 세포의 활동을 줄여주는 역할을 합니다. 이 외에도 여성 호르몬 유사 약물, 부갑상선 호르몬 제제, 항체 주사 등 다양한 치료제가 있습니다. 환자의 상태에 따라 주사나 알약 형태로 선택됩니다. 약물 복용 시에는 주의사항도 함께 따라야 합니다. 예를 들어 비스포스포네이트 계열은 식도 자극을 줄 수 있어 아침 공복에 복용 후 최소 30분간 눕지 말고 물과 함께 복용해야 합니다. 또한 꾸준히 복용해야 효과가 나타나며 복용 중간에도 골밀도 검사를 통해 치료 반응을 확인해야 합니다. 식습관도 중요한 치료의 한 축입니다. 칼슘 섭취는 하루 800에서 1000mg이 권장되며 부족할 경우 보충제로 채울 수 있습니다. 칼슘 흡수를 돕는 비타민 D는 하루 800 IU 정도가 적절합니다. 음식으로는 멸치, 치즈, 두부, 브로콜리, 아몬드 등이 좋으며 음식을 통한 섭취가 어렵다면 의사와 상의하여 영양제를 활용해도 좋습니다. 또한 단백질도 충분히 섭취해야 합니다. 뼈는 단백질과 미네랄이 함께 어우러져 만들어지기 때문에 단백질 섭취가 부족하면 뼈 건강에도 악영향을 줍니다. 육류, 생선, 콩류 등 단백질이 풍부한 식품을 매 끼니 포함시키는 것이 좋습니다. 하지만 짠 음식, 카페인, 탄산음료는 칼슘 배출을 촉진하므로 과도한 섭취는 피해야 합니다. 병원에 갈 땐 진단 결과와 함께 평소 복용 중인 약이나 영양제, 운동 습관 등을 의료진에게 정확히 전달하는 것이 중요합니다. 특히 고령의 경우 낙상 위험을 줄이기 위한 생활 환경 개선도 병행해야 합니다. 화장실 바닥 미끄럼 방지, 실내 조명 밝기 확보, 침대 높이 조정 같은 것이 대표적입니다. 정부에서도 골다공증 관리를 위한 다양한 지원을 하고 있습니다. 65세 이상 여성의 경우 건강보험을 통해 골밀도 검사를 무료로 받을 수 있는 기회도 있고 특정 소득계층은 약제비 지원이나 골절 치료비 보조 등도 가능합니다. 자세한 내용은 국민건강보험공단 1577-1600번이나 보건복지상담센터 129에 문의하면 친절히 안내받을 수 있습니다. 골다공증은 한번 앓으면 끝이 아니라 평생 관리해야 하는 질환입니다. 하지만 관리를 잘하면 평생 건강하게 살아갈 수 있습니다. 가장 중요한 것은 지금부터라도 뼈 건강을 위해 실천하는 것이에요. 무증상이라고 방심하지 말고 스스로 챙기고 주변에도 알려주세요. 당신의 뼈는 곧 당신의 삶을 지탱하는 기둥입니다. 오늘부터 뼈에게도 건강한 하루를 선물해주세요. 골다공증은 조용히 찾아와 뼈를 약하게 만들지만 우리가 관심을 갖고 실천하면 충분히 막을 수 있는 질환입니다. 약, 음식, 운동, 병원 관리까지 어느 하나 소홀히 하지 않고 꾸준히 챙긴다면 평생 건강한 뼈로 활기찬 삶을 이어갈 수 있어요. 지금 이 영상을 보신 여러분은 이미 뼈 건강을 위한 첫걸음을 내디딘 겁니다. 우리 함께 더 튼튼한 내일을 만들어가요. 오늘도 함께 해주셔서 감사합니다. 구독과 좋아요는 영상 제작에 힘이 됩니다. 건강지킴이는 여러분의 건강을 언제나 응원합니다.
다음에 더 알찬 건강 정보로 다시 찾아올게요. 모두 건강하세요.